আসসালামু আলাইকুম everyone and welcome back to my channel and my page. আশা করি ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। প্রতিদিনর মতন আজকে আর একটা ভিডিও, অবশ্যই শেষ পর্যন্ত লগে থাকলে দেখবা খুব সুন্দর ভিডিও। আজকে আমরার বাড়ি কুটুম আইছইন। সিলেটি অকলর বাড়ি কুটুম আইলে সিলেটি কুটুম কিতা কিতা দেওয়া অয়, ইতা তো আর আপনারা অবশ্যই জানরা হকলেউ। তো ইনো অইলো গিয়া আমরা প্রথমেউ কুটুমরে নাস্তা পানি দিছলাম আর কি, ড্রিঙ্ক দিছলাম, তারপরে ফল ফ্রুট, এর বাদে আমরার যেটা যেটা থাকে আর কি, নুডলস, তারপরে অইলো গিয়া হান্দেশ, পপ, সিঙ্গারা, ও ওটাও আর কি। তারপরে পাপড়া, লবণর হান্দেশ, মিঠার হান্দেশ, অবশ্যই মিঠার হান্দেশ এখন অইনো আইছে না। তো সবটা দিয়া টেবিলো থুড়া সুন্দর করি হাজাইয়া নিয়া, আমরা যদি সুন্দর করি পরিবেশন না করি, তে আমরা সিলেটি অকলর আসলে মন ভরে না। তারপরে খাওয়ার লাগি দুপুরে আর কি লাঞ্চর লাগি কিতা কিতা আছিল, অবশ্যই মেহমান অকলে আমরার বাড়ি লাঞ্চ করি যাইবা। তো ইনো আছিল পাখি আর কি, পাখি দিয়া জাল জাল রোস্ট, ইনো আছিল পোলাও, ইখানো সুন্দর করিয়া পোলাও করা অইছে আর কি, সাদা, সিম্পল। তা এরপরে যা যা আছে লগে থাকলে আপনারা অবশ্যই দেখবা। মেহমানর লাগি যত পারা আয়োজন করা লাগে, কারণ আমরার মন ভরে না। টেবুলর ও মাথা থাকি হ মাথা পর্যন্ত যদি না থাকে আর কি, কিতা আইটেম, তে আমরার মন ভরে না। ইনো আছিল আদা জামির দিয়া ফার্মর আর কি মুরুগ, ব্রয়লার মুরুগ। তো ইনো একটু জুল জুল দিয়া বাচ্চাইন্তর লাগি আর কি, কিতা করা অইছে, রান্ধা অইছে। ইনো আছিল মাছ ভাজি, ইগু একটা বড় মজার মাছ আছিল। ওদিন আমরা মাছ যে মজা করি খাইছি, যে এনজয় করছি, মাছ খুব মজা লাগছিল। ইনো আছিল আমরার ফালা আঁশ, আঁশর মাংস, যে জাল জাল করিয়া ইনো আমরা আঁশ রান্ধিছি খুব মজা করিয়া। মেহমান অকলে বা কুটুম যেকটাউ হউক্কা, সিলেটি ভাষায় আমরা কুটুম কই। ইনো অইলো গিয়া কুটুমর লাগি টেঙ্গা রান্ধা অইছে, ইনো অইলো গিয়া গরুর ফুঞ্চা, আপনারা যেকটা আর কি বুঝবা, ফাও, গরুর ফাও বা ফুঞ্চা, ওটা রান্ধা অইছে। আর ইনো অইলো গিয়া ইছা বিরান করা অইছে, হুকনা হুকনা করিয়া, জাল জাল করিয়া, একটু জ্বালাইয়া জ্বালাইয়া আর কি। যেলা যে কুটুমে বালা পাইন, পছন্দ করইন, ওলাউ আমরা রান্ধিছি জানিয়া উনিয়া, ঠিক আছে? তো ইখানো আরো আছিল ডিম, ডিম তো না অইলেও না, কুটুম আইলে ডিম তো লাগে, ঠিক আছে না? ইনো ডিম ফ্রাই করি সুন্দর করি থোয়া অই গেছে। ই ডিমো আর মশলা উশলা লাগানি অইতো নায়, কারণ ডিমো কিতা মশলা ছাড়াউ আমরা এখন বেশি পরিবেশন করিলাই। ইনো অত মজা করি গরুর মাংস রান্ধা অইছে বড় ডেগো। আপনারা জানইন নি আরেকটা জিনিস, সবচেয়ে মজা দাওয়াতো যেকটা থাকে, বড় বড় টুকরা দিয়া গরুর বড় বড় হাড্ডি দিয়া আলু রান্ধা। আলু যে কত ইয়াম্মি অইছিল অউ দিনকুর, আপনারা না খাইলে ইতা বুঝতাও নায়। তবে আমি কইয়ার যে বুঝিলউক্কা। আলু অত ইয়াম্মি করি আমরা এদিনকু কি রান্ধিছি, যে মজাদার আলু অইছে। আর বড় ডেগর আলু সব সময় মজা অয়, আপনারা জানইন। কারণ আলু, বিয়া বাড়ি অউক আর মেহমান আইলে বড় ডেগর আলু ভেরি টেস্টি। ইনো অইলো গিয়া আমরা টেবিল হাজাইয়া নিছি গিয়া। ইখানো ও মাথা থাকি হ মাথা পর্যন্ত যদি না হাজাই তে মন ভরে না। তো ফুলাও উলাও দিয়া আমরা ডিম আর কিতা কোয়েল পাখি দিয়া হাজাইয়া নিছি। তার মাঝে আছিল আলু, মাছ ভাজি, তারপরে আপনারা যারা যেটা যেটা দেখছইন, অবশ্যই আমি আবার গাইয়া গাইয়া কইতাম কিলান। এরপরে আছিল ফঞ্চা, তারপরে সালাদ, লেবু, শসা, ওটাও আর কি, সুন্দর করিয়া ইছা বিরান, ওটা সুন্দর করি দেওয়া অই গেছে। আর মেহমানে দুপুরে আর কি এখন খাইবার লাগি বইযিবা। আমরা যেহেতু টেবিল সুন্দর করি রেডি করি নিছি গিয়া। আপনারা কে কিলা আছইন, বালা আছইন নি, সুস্থ আছইন নি, কমেন্ট বক্সো অবশ্যই জানাইবা। দেশ বিদেশর যে যেখান্ত থাকি আমার ভিডিও দেখরা, সবরে thank you so much. আর রেহানা ব্লগ এমনকি পেজ থাকি যারা দেখরা, সবরে ওয়েলকাম করিয়া নিলাম আমি রেহানা। সবর প্রতি রইল অনেক অনেক দোয়া, অনেক অনেক ভালোবাসা। ইখানো আবার সাদা ভাতও আছিল, ইখান আবার ভুলি গেছি, লবণও আছিল, আপনারা আবার কইবা কইলাম না। সবটা দিয়া সুন্দর করি হাজাইয়া নেওয়া অই গেছে। আপনারা যারা যারা ভিডিও দেখরা সুন্দর একটা কমেন্ট করি যাইবা। সবচেয়ে মজাদার, সবচেয়ে ইয়াম্মি দেখতে ইখানো কিতা লাগের, কালার সুন্দর অইছে, কোন তরকারির, কমেন্ট বক্সো সুন্দর একটা কমেন্ট করি যাইবা। অবশ্যই পেজ থাকি যারা দেখরা, এখনো যারা আমার পেজর লগে অ্যাড অইছইন না, মানে এখনো যারা ফলো দিছইন না, অবশ্যই আমার পেজটা একটু ফলো দিয়া রাখবা। সুন্দর করি ইখানো আমার ফুয়াইন উয়াইন সবে আর কি একটু হেল্প কররা আমরারে, বাউর ফুতাইন আছইন নানি সবে। তো সবে মিলিয়া আমরা সুন্দর করি টেবিল আসলে সাজানিও লাগে। ইখানো পঞ্চাইকটা যে মানে ফাও গরুর যে মজা অইছে লাগের দেখতে। আর একটা অইলো হাঁসর মাংস, আবারও আমি আপনারারে দেখাইয়ার সুন্দর করি করি। তো চাইর পাঁচজন মেহমান লগে আছইন, আমরারও তো ঘরর মানুষ, সবে মিলিয়া খাওয়া দাওয়া করমু আমরা দুপুরে। তার লগে আর কিতা কিতা আছিল, আপনারা লগে থাকবা, অবশ্যই দেখবা, লগে থাকলে দেখতা পারবা। ইখানো আমরা টেঙ্গা দেওয়া অইছে আলাদা একটা ছোট ট্রি টেবুলো, কারণ ইনো জাগা নাই। আপনারা তো জানইন আমরা সিলেটি অকলর মন ভরে না বেশ কয়টা আইটেম না থাকলে। তার লগে আছিল দই, সুন্দর করিয়া দই। ইনো নানি সবতা এলোমেলো, ইগনোর করবা প্লিজ, দয়া করি আপনারা কেউ ব্যাড কমেন্ট করবা না। যেহেতু মেহমান ঘরো আইছইন, একটু এলোমেলো আগুচালু থাকবোউ, রান্নাঘর আর কি, রান্দিবার ঘর একটু আগুচালু থাকার কথা। কারণ ইনো আমরা সবে দই গনিয়া নিয়ার, আমরা সচরাচর পাকঘরো কততা লুকাইয়া করা লাগে, যে দই গনা লাগে, কয়জন মেহমান দিতাম সুন্দর।